오늘 들려드릴 이야기. 이상한 소리가 나는 내 방에서 벌어진 일. 내가 살고 있는 집은 좀 오래된 집이야. 방에 들어가면 가끔 이상한 소리가 들려서 신경을 많이 쓰게 됐어. 소리가 나는 시간은 주로 한밤중 집안이 조용해질 때쯤이야. 처음에는 그냥 나만 신경 쓰는 줄 알았어. 뭔가 오래된 집이라 그런가 보다 하고 별 생각 없이 넘겼지. 하지만 그 소리는 점점 더 자주 들리고 더 크게 들리기 시작했어. 어떤 날은 벽에서 긁히는 소리, 또 어떤 날은 마치 누군가 내 방 안을 걷는 듯한 발자국 소리까지. 한 번은 너무 무서워서 부모님 방으로 달려가서 말했어. 그런데 부모님은 그냥 나보고 꿈 꿨다고만 하시고는 더 이상 신경 써주지 않으셨어. 그게 더 소름 끼쳐. 하루는 친구들을 집에 초대해서 함께 내 방에서 자기로 했어. 밤이 깊어지자 역시나 그 이상한 소리가 시작됐어. 친구들도 놀라서 내 말이 진짜였다는 걸 실감했지. 다 같이 아무 말도 안 하고 긴장하며 소리를 들었어. 그때 갑자기 내 책상 아래에서 뭔가 끼익거리는 소리가 나더니 친구 중 하나가 충동적으로 핸드폰, 손전등을 켜고 책상 밑을 비춰봤어. 그리고 우리는 거기서 무언가를 발견했어. 모든 걸 풀어놓은 듯한 옛날 일기장이 하나 있었어. 겉표지가 먼지투성이었고 닫혀 있었어도 느껴지는 음침한 느낌이 있었어. 하지만 호기심이 더 커서 우리는 일기장을 열어봤어. 그 안에는 놀랍도록 선명하게 한쪽 페이지에 기록된 한 여자의 일기가 있었어. 날이 점점 어두워져 간다. 이곳에 나를 가둬둔 사람들을 용서할 수 없다. 그리고 마지막 부분에는 이렇게 쓰여 있었어. 하지만 내가 여기서 사라지고 나면 다시 돌아와서 이 방을 떠돌겠다. 그들이 두려워할 때까지. 한 친구가 급하게 일기장을 덮으려고 했는데 그 순간 방 안의 전등이 깜빡이더니 꺼졌어. 방 안은 완전한 어둠에 휩싸였고 그저 핸드폰 손전등만이 우리에게 희미한 빛을 주었지. 그러나 가장 소름 끼치는 건 그때야. 갑자기 내 방 문이 혼자서 천천히 열리더니 마치 누군가 들어온 것처럼 바닥에 작은 발자국 소리가 들려왔어. 우리는 얼어붙은 채로 손전등을 그쪽으로 돌렸는데 아무도 없었어. 그 순간 내 귀에 아주 작은 목소리가 들려왔어. 이제 너희들이 내 자리를 차지했으니까 내가 여기서 너희를 지켜보겠다. 그 후로 우리는 어떻게 방에서 뛰쳐나갔는지도 기억이 잘 나지 않아. 그러나 그 일 이후로 아무도 내 방에서 자고 싶어 하지 않게 됐지. 그리고 그 소리도 여전히 가끔 들리는데 이제는 애써 무시하려고 하고 있어. 구독, 좋아요 해줘야 해.